ตำมะระ ทั้งตำทั้งกับ เอามันเหี่ยว เอามันเหี่ยวขมเลย มา เอามันเหี่ยวขมไปเลย เอ้า กินทุกมื้อจ้ะ ขมแซ่บเนาะ คัก สุดยอดเลยค่ะ มันแซ่บดีจ้ะ สวัสดีค่ะ สาวเดือนค่ะ มาพบมาพ้อกันในครัวค่ะพี่น้องค่ะ ข้างนอกมันมีแดดอยู่จ้ะ แต่ว่ามันเย็น นั่งในฮ่มบ่ได้จ้ะ นั่งแดดก็สิขาวจุนพูน ขาวจุนพูน ขาวคักขาว วันนี้สาวเดือนได้ตำมะระกุ้งสดหมูยอ อ่ะ แซ่บแล้วกันมื้อนี้พี่น้อง โอ้ย หมูยอกระเด็นกระดอน มันจะแซ่บบ่พี่น้องเอ้ย แซ่บแสบดาก โอ้ย แสบใส่อีกแล้ว เขายังว่าบ่ได้เว้าอันนั้น ข้อยก็ได้ ข้อยพูดสุภาพ เนาะ เสร็จละ คุณหมูยอ โอ้ย กระเด็นกระดอน มาเหมือนพี่น้องจ๋า วันนี้ไม่มีแนวแก้คาวค่ะ เลี้ยงลูกค่ะ พี่น้องเลี้ยงลูก น้ำโอเลี้ยง น้ำโค้กข้อยกับพี่น้องค่ะ เออ เว้าไปข้อยก็ลายไป มาพี่น้อง ผักซ่างหญ้ามี อันนี้ได้มาใหม่ค่ะ หัวไชเท้า ขาดบ่ได้คือเก่ามะระเนาะค่ะเนาะ หัวไชเท้า มะระ ผักชี ผักสลัดนี่ค่ะ มาบัดทีนี้ เอาก็ลืม เด้อ เดี๋ยวนะ เดี๋ยวนะ ตัดถุงกันเล็กน้อย แคบหมู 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 แก้เผ็ด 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 แคบหมูโรย โรย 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 คนน้อยกินอัน อยู่ข้างในเหมือนกัน เพิ่นบ่อยากเข้ากล้องมื้อนี้ มา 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 กุ้ง กินหัว เมนูตำยามใดก็แซ่บ มีรสดีด้วย พัน หัวเอาไว้ก่อน เอาไว้ถ้าดูด ไป ไปจ้ะพี่น้อง แซ่บๆ นำข่อย โอ้ย บ่รอด รอดบ่ รอดบ่ รอด ถ่ายรูป ครับ ใส่ขนมจีนหน่อยเดียวค่ะ ขมแซ่บจ้ะ มาค่ะพี่น้อง แซ่บๆ กับข่อยค่ะพี่น้องค่ะ คำใหญ่ๆ ตาสวดๆ คือเก่าเลยพี่น้องเอ้ย ขม ไม่ต้องถาม กำลังแซ่บ ลูกวุ้นค่ะ ชีวิตแม่ลูกอ่อนจั่งซี้ล่ะจ้ะ เลี้ยงลูกเดียว ปลั๊กไฟค่ะ เข้ามาบ่ได้ มันแคบนะ สาวเดือนนั่งกินในครัว พื้นที่ทำคลิปข้อยก็บ่มีค่ะ หนาวมากเลยค่ะ กุ้งตัวเนี้ย จับ ตำมาละ ทั้งตำทั้งกับ เอามันเหนียว เอามันเหนียวขมเลย มา เอามันเหนียวขมไปเลย เอ้า กินทุกมื้อจ้ะ ขมแซ่บเนาะ คัก สุดยอดเลยค่ะ มันแซ่บดีจ้ะ จะปอก กินไม่สุภาพนะคะ มันแซ่บ คน โคตรมากค่ะ มันย้อยมา ยัดใส่ ยัดใส่ กินมาแม่ แซ่บค่ะ เชื่อข้อยเด้อ คำใหญ่ๆ โลดจ้ะ ตาสวดๆ คำใหญ่สดตายคือเก่าค่ะพี่น้องเอ้ย สดตายติดคอค่ะพี่น้อง อย่าเลียนแบบข้อยเด้อ กินได้ต้องระวังค่ะ สำลัก แซ่บนะ หยุดบ่อยู่เด้อจ้ะ เผ็ดเท่าใดก็หยุดบ่อยู่ แซ่บ ลงแล้วมันแซ่บ หยุดบ่อยู่หรอกค่ะ ถ้าได้แซ่บแล้ว หยังก็ได้ กินเลยจ้ะ กุ้งสดตำยำแบบแซ่บเนาะ ว่าคนตำกินดูค่ะ มันจะเก็บตำกุ้งมันแซ่บ สิบ่ได้กินบ่มื้อนี้ สาวเดือนเอ้ย ก็จะพันอยู่เด้อ หอมเบิด หมูกรอบรอบนี้ กากหมูรอบนี้บ่แซ่บค่ะ เหม็นหึ่นๆ ซื้อกินประจำ แต่รอบนี้เหมือนของเก่า มันกลิ่นอับ เป็นกากหมูติดมัน เป็นแคบหมูก็มีอยู่ค่ะ ตัวนี้ไปค่ะ คลิปเนี้ย กินเบิดแล้วจ้ะ เอาละพี่น้องจ๋า ป๊าด แซ่บคักแซ่บแน่ นางเล็มเกือบเบิดค่ะ บ่ไหวค่ะพี่น้องค่ะ ขม ขึ้นชื่อมะระ ได้กินบ่ขมนี่มะระปลอมอีหลีเด้อจ้ะพี่น้องเอ้ย ทั้งขมทั้งเผ็ดบาดนี้ ป๊าด ตีกันปากพองค่ะ แล้วพี่น้องมาคลิปนี้ของสาวเดือน สาวเดือนก็ฝากกดไลค์กดแชร์ทาง YouTube แล้วก็แฟนเพจเนี่ยค่ะ สาวเดือนก็ขอบคุณทุกคนที่เข้ามาสนับสนุนนะคะเด้อ ผู้ใดบ่พ้อสาวเดือนก็พิมพ์เข้าไปเลยจ้ะ สาวเดือนแฟนเพจ มันบ่แจ้งเตือนค่ะ เว้าแล้วเว้าอีกอยู่หั่นล่ะจ้ะ เว้าแล้วงึด เฟซบุ๊ก พ้อกันคลิปหน้า อยู่ดีมีแฮง มีความสุขกันซุผู้ซุคนเด้อ สวัสดีจ้า